যে থাকে আলোতে, যে থাকে অন্ধকারে, যে থাকে শব্দে, যে থাকে নিঃশব্দে, যে থাকে ব্রহ্মাণ্ডে শূন্যতায়, যে থাকে পৃথিবীর পরিপূর্ণতায়, যে থাকে বাচ্চাদের পড়ার বইয়ে, যে থাকে সাধুর রুদ্রাক্ষে। অন্ধের চোখ হয় সে, খোঁড়ার লাঠি হয় সে। জন্ম মৃত্যু জীবন যৌবন, সূর্য চন্দ্র গ্রহ নক্ষত্র, এই সংসারের জীবন মৃত্যু চক্রে সদা সর্বদা তিনি বিদ্যমান। সে হলো জগতের নাথ, প্রভু শ্রী জগন্নাথ। উড়িষ্যার জগন্নাথ মন্দির পুরো দুনিয়াতে প্রসিদ্ধ। প্রত্যেক বছর লাখ কোটি সংখ্যায় ভক্তরা এখানে আসে। সেরকমই আমারও যাওয়ার ইচ্ছা জগন্নাথ মন্দির দর্শন করতে। কিন্তু কি আর করা যায়, এখন তো জগন্নাথ মন্দির দর্শন করাটা সম্ভব নয়। আর আজকে তো রথযাত্রা, তাই বিকেল হতেই আমরা বেরিয়ে পড়েছি রথযাত্রা পরিদর্শনে। আজ পুরীতে তো যাওয়া সম্ভব না, তাই আমার এই ছোট্ট মফস্বল বেথরাহরিতেই বেরিয়ে পড়েছি জগতের নাথ জগন্নাথের দর্শন পেতে, সাথে সেই ছোটবেলার রথের মেলার আনন্দ নিতে। এই ছোটবেলায় বাবা মা আমি বোন চারজন মিলে রথের মেলায় ঘুরতে যাওয়া। যদিও রথের মেলায় অনেক ভিড় হতো বলে বাবা নিয়ে যেতে চাইতো না, কিন্তু যেই রথে বাবার ডিউটি থাকতো না, আমি আর বোন এক প্রকার জেদ করেই বসে থাকতাম, আর বাবা তখন বাধ্য হতো নিয়ে যেতে। আর কি কত মজা, রথের জিলিপি পাঁপড় নাগরদোল্লা বেলুন, এক কথায় আহ কি আনন্দ। কত দিন হয়ে গেল সেভাবে আর রথের মেলায় বেরোনো হয় না, কিন্তু এই বছর যেহেতু আমার ভিডিও করার দরকার, তাই জন্য এবছর আমি বেরিয়েছি। আর বেরিয়ে আমার এত আনন্দ লাগছিল এত বছর পর, যে তোমাদের সবাইকে কি বলবো। সত্যি আমরা যে কত তাড়াতাড়ি বড় হয়ে গেলাম, এই রথ পুজো এগুলো না আসলে ঠিক করে বোঝাই যায় না।
गर्दिश में हूँ आसमान का तारा हूँ, आवारा हूँ, आवारा हूँ। या गर्दिश में हूँ आसमान का तारा हूँ, आवारा हूँ। घर बार नहीं, संसार नहीं मुझसे, किसी को प्यार नहीं मुझसे, किसी को प्यार नहीं। उस पार किसी से मिलने का इकरार नहीं मुझसे, किसी को प्यार नहीं मुझसे, किसी को प्यार नहीं। सुनसान नगर अनजान दगर का प्यारा हूँ, आवारा हूँ, आवारा हूँ। या गर्दिश में हूँ आसमान का तारा हूँ, आवारा हूँ। आबाद नहीं बर्बाद सही, गाता खुशी के गीत मगर, गाता खुशी के गीत मगर। जख्मों से भरा सीना है मेरा, हंसती है मगर ये मस्त नजर। दुनिया दुनिया में तेरे तीर का या तकदीर का मारा हूँ, आवारा हूँ, आवारा हूँ। या गर्दिश में हूँ आसमान का तारा हूँ, आवारा हूँ, आवारा हूँ, आवारा हूँ। آشای حسین انار رقصن تمرین گذر قزاق قرارجم خانه قرسیله بلن आवारा हूँ, आवारा हूँ। या गर्दिश में हूँ आसमान का तारा हूँ, आवारा हूँ, आवारा हूँ। या गर्दिश में हूँ आसमान का तारा हूँ, आवारा हूँ। घर बार नहीं, संसार नहीं मुझसे, किसी को प्यार नहीं मुझसे, किसी को प्यार नहीं। उस पार किसी से मिलने का इकरार नहीं मुझसे, किसी को प्यार नहीं मुझसे, किसी को प्यार नहीं। सुनसान नगर अनजान दगर का प्यारा हूँ, आवारा हूँ, आवारा हूँ। या गर्दिश में हूँ आसमान का तारा हूँ, आवारा हूँ। आबाद नहीं बर्बाद सही, गाता खुशी के गीत मगर, गाता खुशी के गीत मगर। जख्मों से भरा सीना है मेरा, हंसती है मगर ये मस्त नजर।